เสฏโฐ ติโลกัสมิง สัพพะสัตตานัง พุทโธ เสฏโฐ ติโลกัสมิง สัพพะสัตตานัง ขอความนอบน้อมแด่องค์สมเด็จพระสัมมาสัมพุทธเจ้า ขอน้อมอภิวาทพระสัทธรรมเจ้า ขอน้อมนมัสการพระอริยสงฆ์เจ้า ขอถวายความเคารพมายังท่านเจ้าคณะพระสังฆาธิการ ท่านครูบาอาจารย์พระสงฆ์องค์สังฆเจ้า ทุกรูปทุกนามทุกตนทุกองค์ เจริญสุขเจริญพร สวัสดี ในยามค่ำคืน มายังป้อแม่ปี้น้องพุทธบริษัทตังหลายทุกผู้ทุกคน วันนี้ก็มาปบปะกั๋น เหมือนเก่าเหมือนเดิมเน่อ เหมือนเก่าเหมือนเดิม เวลาเก่าเวลาเดิม ก็ตั้งแต่ประมาณเนี่ย ประมาณ 2 ทุ่มป๋ายน้อยๆ บางตี้บางแห่งก็ต้องรอฟังข่าวจากตางราชการไปก่อน เมื่อข่าวจบก็จะได้มาต่อข่าวสาร เฮาฟังข่าวสารก๋านบ้านก๋านเมือง จบลงไปก็มาฟังข่าวสารเกี่ยวกับส่วนตั๋วนะ อันนี้ก็วกเข้ามาใก้สักหน่อย เฮาฟังข่าวสารก๋านบ้านก๋านเมือง เสร็จเรียบร้อยแล้วก็ย้อนเข้ามาฟังข่าวสารส่วนตั๋ว ส่วนตั๋วของเฮาตังหลาย ทุกผู้ทุกคนเน่อ ตี้ได้ยินได้ฟังกั๋น ก็จะได้รับฟังข่าวสาร ข่าวสารนี่ก็เป๋นข่าวสารเกี่ยวกับก๋านบุญก๋านกุศล เกี่ยวกับศีลกับธรรม เกี่ยวกับศีลสมาธิปัญญา เกี่ยวกับธรรมกำสอน ตี้พระพุทธเจ้าเปิ้นได้บอกได้กล่าวได้ตรัสสั่งสอนแก่สาวกของเปิ้น มาเถิงพระสงฆ์องค์สังฆเจ้า ก็ได้จื่อจ๋ำเอาจากพระโอษฐ์ของพระสัมมาสัมพุทธเจ้า ในธรรมเปิ้นว่าจากพระอูบแก้วอีกก่อนู จากพระอูบแก้ว ก็คือพระโอษฐ์ พระโอษฐ์ก็คือจากปาก จากน้ำเลียงเสียงปากของพระพุทธองค์ โดยตรง ในสมัยเมื่อ 2,000 กว่าปี๋มาละ พระสงฆ์องค์สังฆเจ้า อุบาสกอุบาสิกาเหล่านั้น เมื่อเปิ้นได้ยินได้ฟังแล้ว เปิ้นก็จื่อเอาจ๋ำเอา จ๋ำเอานะ บ่มีหนังสือหื้ออ่านอย่างสมัยนี้ละ จ๋ำกั๋น ท่องเอา ท่องจ๋ำเอา อย่างกับเฮาท่องบทไหว้พระสวดมนต์ตึงมื้อตึงวันเนี่ย บางคนก็ท่องได้นัก บางคนก็ท่องได้น้อย ตี้เฮาสาธยายบทสวดมนต์ก็คือเฮาท่องกำสอนของพระพุทธเจ้านั่นเอง ตั้งแต่นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะเนี่ย อันนี้เฮาจาวพุทธ จาวพุทธตี้แต๊ต้องท่องได้ลูกเนาะ ว่าได้ ถ้าพุทธบ่แต๊ พุทธจิเลียจิแก่มนี่บ่ได้ นะโมตัสสะบ่ได้ก็ว่าบ่ได้ ว่าได้ก็บ่ถูกบ่ต้องเนี่ย เอานะโมไปเป๋นตั๋วเลขหื้อก็มี นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ว่าหื้อมันถูกต้อง ตัสสะ อันนี้กำขึ้นต้น นะโมตัสสะ ลงท้ายต้องว่าทัสสะ ทัสสะ ใจ้ทอทงลูก กำขึ้นต้นใจ้ตอเต่า ตัสสะ ตังท้ายทัสสะ ทอทง คนในสมัยก่อนก็ยังเอี้ย ญาติโยมตังหลาย สมัยเมื่อพระพุทธเจ้าเปิ้นยังมีพระชนม์อยู่นั้น ใผได้ยินได้ฟังแล้วก็ท่องจ๋ำกั๋นหื้อขึ้นใจ๋ แล้วก็เอาไปเผยแผ่บอกกล่าวกั๋น เป๋นทอดเป๋นทอด มาจ๋นเถิงหมู่เฮาตังหลายเนี่ย เมื่อใหม่ๆ ก็ท่องกั๋น คนในสมัยนั้นเปิ้นมีอาจิณจ๋ำ ก็คือความจ๋ำของเปิ้นจ๋ำได้ดี เพราะว่าเปิ้นมีศีล มีสมาธิ มีปัญญา เข้มข้นเข้มแข็งหนักแน่น พระอริยสาวกนี่ เปิ้นสามารถท่องพระไตรปิฎกได้เถิงสามปิฎกแล้วนะ พระสุตตันตปิฎก พระวินัยปิฎก พระอภิธรรมปิฎกนี่ เปิ้นท่อง ถ้าเป๋นปิฎกของประเทศไทยบ่าเดี่ยวนี้ เปิ้นเอาไปรวบรวมเป๋นหนังสือ มี 45 เล่ม ญาติโยมตังหลาย 45 เล่มนี่ พระสงฆ์องค์เจ้า อุบาสกอุบาสิกาสมัยก่อนนี่ ท่องได้ตึงหมดอะ ตึง 45 เล่มนะ มันเถิงจะมาเถิงหมู่เฮาตึงมื้อเถิงวันนี่ สังคายนาก็คือก๋านตี้พระสงฆ์องค์สังฆเจ้า ใผมีความฮู้ตางด้านใด ลองท่องหื้อฟังผ่อลอ เอี้ย มีต๋นตี้เปิ้นฉลาดเหียต๋นนึ่ง เป๋นประธานนี่เนาะ นอกนั้นก็เอามาท่องหื้อกั๋นฟัง แล้วก็มาเถิงก๋านสังคายนาระยะหลังนี่ ดูเหมือนตั้งแต่ครั้งตี้สามก็ว่าครั้งตี้สี่อย่างนี้ เป๋น 100 200 ปี๋นะ ญาติโยมเปิ้นยังท่องจ๋ำอยู่นะ ใจ๊ระบบท่องจ๋ำแล้วเอามาเผยแผ่ เปิ้นจะท่องก็มอกเฮาท่องอิติปิโสนี่ก้าเนาะ มอกเฮาท่องอิติปิโส สวากขาโต สุปฏิปันโน จ๋นจบนี่ก้า ปัจจุบันนี้มีญาติโยมหลายผู้หลายคนเปิ้นก็เก่งบทสวด มีความตั้งอกตั้งใจ๋เฮียน ท่องสวด อย่างกับบทธรรมจักรกัปปวัตตนสูตรเนี่ย อย่างตี้ตางสถานีคลื่นสีขาวของเฮาเปิดหื้อฟังกั๋นทุกเจ๊าทุกเจ๊าเนี่ย บางตั๋ว บางคน บางคนบางต้านนี่ท่องได้หมดตั้งแต่ต้นเถิงป๋าย บางคนก็ท่องได้ก้าเฉพาะบทสวดบทใดบทนึ่ง บางคนท่องได้เจ็ดต๋ำนาน 12 ต๋ำนาน สวดมนต์ตังห้า สวดมนต์ตังเจ็ด นั่นแหละ ท่องได้ แล้วก็ในบทสวดต่างๆ เหล่านั้นน่ะ เปิ้นเรียกว่าพระสูตร พระสูตร พระสูตรนี่ก็คือเป๋นตี้รวบรวมพระธรรมกำสอนของพระพุทธเจ้า ก็ท่องจ๋ำกั๋น แต่มาสมัยนี้นี่บ้านักแก่พ่อง จะใด ไปท่องพระสูตร ท่องสูตร ท่องสวด ท่องสวดสาธยายมนต์อย่างต่างๆ เหล่านี้ ไปเน้นเรื่องความศักดิ์สิทธิ์ให้เป๋นส่วนใหญ่เนาะ ไปเน้นเรื่องความศักดิ์สิทธิ์ จะว่ามันบ่ดี มันก็ดีอยู่นะ บ่ใจ้บ่ดี แต่ว่า กว่าเฮาจะไปเข้าอกเข้าใจ๋ในเนื้อธรรมตี้เปิ้นได้บอกไว้ในบทสวดต่างๆ นั้น มันก็จ๊าไปหน่อย เพราะเฮาไปติด เพราะเฮาไปหลงเพลิดเพลินในก๋านยื้อหั้นยื้อนี่ ผ่อหั้นผ่อนี่ อย่างก็เฮาจะไปในเมืองเจียงใหม่อะเนาะ หรือว่าหมู่ตางเจียงใหม่จะไป หมู่ในเมืองเจียงใหม่ จะไปเมืองป้าว เมืองฝางเนี่ย ขับรถไปคนเดียวก็ก้อยไป กิ๋นลมชมจันทร์ไป แวะหั้นหน่อย แวะนี่หน่อยอีกอะ กว่าจะเถิงจุดหมายปลายตางได้ก็ โอ้ เมินนานนักแก่ บางจุดหมายนั้นใจ๊เวลาเพียงชั่วโมงเดียวก็เถิงอี้เนาะ แต่เวลาขับรถไปเองเนี่ย มัวเพลิดเพลินอยู่กับก๋านผ่อก๋านกอยต้นไม้ไทรหญ้า ผ่อตึกรามบ้านจ้อง ผ่อสถานตี้ ผ่อต้งผ่อนาอะหยังก้อยไป เผลอๆ ก็ไปปะร้านอาหาร ร้านอะหยัง ร้านดอกไม้ตี้เปิงอกเปิงใจ๋ ก็แวะเข้าไปผ่อแหกำนะ หันเปิ้นขายขนมก๋างต้าก๋างตางก็แวะแหกำ นี่ ยามนี้นี่หันเปิ้นขายเห็ด ก็ไปแวะผ่อลอ มีเห็ดมันหยังออกพ่อง แวะหั้นแวะนี่ กว่าจะเถิงจุดหมายปลายตางใจ๊เวลาไป 2-3 ชั่วโมง อันนี้ก็เช่นเดียวกั๋น ถ้าหากว่าเฮาไปติดอยู่ในบทสวด เอาไปถือเป๋นเรื่องศักดิ์สิทธิ์ เป๋นเรื่องขลัง เป๋นเรื่องอะหยังอะ เพิ่มพูนอำนาจอิทธิฤทธิ์มันหยังหื้อแก่ตั๋วเองไป ก็เหมือนกับตี้ไปแวะหั้นแวะนี่นั่นน่ะ กว่าจะเถิงจุดหมายปลายตางได้ก็ใจ๊เวลาอยู่ แต่ก็ยังดีนะ ยังอยู่ในรถอยู่ ยังบ่เอารถไปเกิดอุบัติเหตุ เพศภัยใดๆ ถ้าเกิดว่าเอารถสลับออกนอกลู่นอกตางไปเหียก็ซ้ำไปกั๋นใหญ่กำนั้น ขับรถไป ขับรถไปเนาะ ไปปะใส่หนตาง โอ้ หนตางเส้นนี้ยังมาเหมาะเงา ถ้าจะมีหยังอยู่ตางในก็หาย เลี้ยวรถเข้าถนนหนตางเส้นนั้นไป โอ้ ซ้ำไปหลงอยู่ในถนนหนตางเส้นนั้น มีอะหยังดีๆ งามๆ บ่ได้ปิ๊กสักกำ ไปนอนห้างนอนแฮมเหียปู้น หลงระเริงอยู่เหียปู้น บางทีก็บ่ได้หลงระเริงอะ เข้าไปในหมู่บ้านนั้น โดนเปิ้นล็อกดาวน์ น็อกดาวน์ไว้เหีย เข้ามาแล้วออกบ่ได้เน่อเนี่ย อันนี้ก็เหมือนกับว่า คนบางคน ต๋อนแรกก็นับถือพระพุทธศาสนา ท่องบนสาธยาย น้ำธรรมกำสอนของพระสัมมาสัมพุทธเจ้าได้อย่างดี พอดีว่า ไปได้เกิ่งได้ก๋าง มีเปิ้นมาจักมาจูงมาจวน หื้อไปหาลัทธิอื่นศาสนาอื่น อาจจะด้วยเหตุใดๆ ก็แล้วแต่ อาจจะด้วยเหตุลาภสักการะมาเจิญกา หรือโดยเหตุก๋ารณ์ผัวบังคับกา เมียบังคับกา เนี่ยเนาะ ป้อผัวแม่ผัว ป้อเมียแม่เมียบังคับหื้อไปนับถือศาสนานั้นกา ถ้าบ่นับถือศาสนาของเฮา เฮาบ่หื้อลูกสาว แหม หรือบางทีเป๋นจาวพุทธ ไปแต่งงานกับแฟนต่างศาสนา เออ เอาใจ๋แฟน เอาใจ๋เข้า เอาใจ๋เข้า ลืมตั๋วเก่าไปเหีย ตวยมันไป ใจ๋เฮานี่บ่เป๋นหยังอะ เฮาตึงนับถือพุทธอยู่นั้นเนาะ แต่เฮาไปเพราะเอาใจ๋มันบ่ได้ โอ้ นี่ไปเข้าใจ๋ว่า ใจ๋เฮานี่บ่ไป เออ แต่ใจ๋บ่ไป ตั๋วไป เออ เนาะ เนี่ยก็เหมือนกับคนตี้หลง ขับรถเลี้ยวเข้าซอย เข้าตรอกเข้าซอยไป โอ้ กว่าจะกลับออกซอยนั้นมาได้ก็ บางทีก็ไปสิ้นชีวิตอยู่ในซอยนั้น ออกมาบ่ตันสักกำ ต้องเกิดมาแถมภพนึ่งจาตินึ่ง กว่าจะได้มาปบมาปะพระพุทธศาสนาแถมครั้งนึ่ง เหมือนกั๋น เฮาตังหลาย ถ้าหากว่าเฮาไปติดอยู่ในความศักดิ์สิทธิ์ความขลัง ติดอยู่ในความหลง เพลิดเพลินอยู่กับอะหยังเปิ้นเรียกว่า มงคลตื่นข่าว เนาะ เออ มงคลตื่นข่าว ไปหลงอยู่กับสิ่งเหล่านั้น ก็ทำหื้อเฮาเถิงจุดหมายปลายตางของน้ำธรรมกำสอนตี้พระพุทธองค์ได้ทรงสั่งทรงสอน จ๊าไปหน่อย บ่ใค่จะเข้าอกเข้าใจ๋เนาะ เพราะเฮาไปเพลิดเพลินอยู่กับสิ่งตี้ล่อหูล่อต๋าล่อจิตล่อใจ๋ เลยลืมธรรมาธิฏฐานไป เฮาไปติดอยู่ตี้ปุคคลาธิฏฐาน ติดอยู่หั้น จ๋นกระทั่งบางคนนี่ถอนตั๋วบ่ออกเลย อย่างกับตั๋วอย่างง่ายๆ เนาะ ตี้มันติดเปือกติดปี้นี่นะ เออ อย่างสมมุติว่าจะทำบุญขึ้นเฮือนใหม่ จะทำบุญขึ้นเฮือนใหม่ อันนี้ก็จ๋ำเป๋นนะเน่อ จะขึ้นเฮือนใหม่แล้ว ได้เวล่ำเวลา นิมนต์ตุ๊เจ้าเปิ้นสูตรเปิ้นถอนแล้วหมดนะ ในเวลาตี้ตุ๊เจ้าจะสูตรจะถอนอยู่นั่นน่ะ ก็ป้อน้อยป้อหนานพ่อง คนริบบ่ลังตันพ่อง บ่เข้าใจ๋เนาะ เอาเจ้าภาพลงไปก่อน ลงไปก่อน ตุ๊เจ้าเปิ้นจะถอน อันเนี้ยบ่เข้าใจ๋ ก็ไปเขเปิ้นลง เจ้าภาพก็บ่ฮู้อะ เปิ้นบอกหื้อลงก็ลงอะ ทั้งๆ ตี้เปิ้นถอนนั่นน่ะ ตี้เปิ้นถอนเฮือนใหม่น่ะนะ เออ เปิ้นถอนคือถอนจาลูก เออ ถอนสิ่งตี้บ่ดีบ่งาม เปื้อจะหื้อออกไปจากสิ่งก่อสร้างเหล่านั้น เจ้าภาพอยู่หั้นได้ซ้ำดีก่ะ อยู่ในเฮือนหั้นน่ะ ก็ได้ถอนตวยก่ะเนาะ ถอนสิ่งบ่ดีบ่งามออกไป ถอนออกจากตั๋วจากต๋นของเจ้าภาพไป อันนี้ปากั๋นลงเฮือนไปหื้อหมด เออ ไปได้ถอนวะน่ะ น่ะก่ะ เออ ก็เป๋นพยาธิอาพาธ ก็เป๋นโรคเป๋นภัยหยัง แทนตี้ขึ้นเฮือนใหม่อยู่ดีสบาย ซ้ำหนักเหลือเก่าก่อน เพราะบ่ได้ถอนน่ะ ต้องถอน อย่างนี้ต้องถอน เออ อย่างนี้ต้องถอน เออ เขาไปฟังคนตี้เปิ้นว่ามาเนี่ย เขาว่ากั๋น อันตี้เขาว่ากั๋นนี่ ถ้าสืบไปสืบไป ก็อั้นแน่ ลงท้ายด้วยกำว่า ก็อั้นแน่ ก็เขาว่ามา เขาก็ว่าต่อไปอั้นน่ะก่ะ ต่อไปหื้อจ๋ำไว้ เปิ้นขึ้นเฮือนใหม่ ตุ๊เจ้าเปิ้นจะถอนเฮาอยู่หั้นน่ะ เออ หื้อเปิ้นถอนไปตวยเหีย ปิ้นถอนสิ่งตี้มันบ่เป๋นมงคล ออกจากบ้านจากเฮือนก็ออกจากตั๋วเฮาไปตวยแหกะ ใผได้ยินอยู่นี่ก็จ๋ำไว้เน่อ ไปถามเต๊อะ ตุ๊เจ้าตงใดก็ได้ ถ้าว่าอย่างตุ๊ลุงนี่ก็แสดงว่าเข้าใจ๋อะ มั่ว อาจจะมีความเข้าใจ๋ต่างกั๋นก็ว่าได้ เปิ้นว่าศิษย์ต่างครูอาจ๋ารย์ต่างวัด เนาะ ความเข้าใจ๋อาจจะแตกต่างกั๋นได้ แต่ว่า ต้องเข้าใจ๋หื้อมันถูกนะ เข้าใจ๋หื้อมันถูก เข้าใจ๋อย่างใดเข้าใจ๋หื้อมันถูก ก็เอาเหตุผลว่ากะเนาะ เอาเหตุผลว่า เปิ้นว่า ถอนตี้ถอนตาง ถอนตี้ถอนหน ถอนหอใหม่เฮือนใหม่ ถอนเสนียดจัญไร เอาออกไป เฮาก็ถอน แล้วก็ขอฝากเนื้อฝากตั๋ว ขออยู่ในเฮือนเนี่ย ถอนตวยหื้อกำเน่อตุ๊เจ้า อันนี้มันก็เป๋นปุคคลาธิษฐาน ญาติโยมตังหลาย เป๋นปุคคลาธิษฐานเนาะ เพื่อจะก้าวเข้าไปสู่ธรรมาธิษฐาน ถอน จะได้ว่าต้องถอน เพราะเฮาไปอยู่ใหม่ ไปตี้ใหม่ สิ่งก่อสร้างต่างๆ เฮาเอามาจากตี้ต่างๆ ตี้ฮ้ายพ่อง ตี้ดีพ่อง บางทีเป๋นของตี้เปิ้นเอาทิ้งเอาขว้าง เพราะมันเป๋นเสนียดจัญไร แต่เฮาไปเก็บเอามา มาไว้ กับบ้านกับจองนี่นะเนาะ อย่าว่าแต่หยังอย่างอื่นเต๊อะ แม้กระทั่งองค์พระพุทธรูปนี่ก็เหมือนกั๋น ก็จะนับได้นับเอาก็บ่ใจ้ได้ ก็ต้องผ่อตี้มาตี้ไปหื้อดี บางทีพระพุทธรูปเนี่ยเปิ้นอธิษฐานเนาะ อธิษฐานขอถวายพระพุทธรูป เพื่อขจัดปัดเป่าสิ่งชั่วร้าย โอ้ เหมือนกับว่าปล่อยเคราะห์อะเนาะ เอาเคราะห์ ขออำนาจพุทธบารมี จ้วยดูดเอาเคราะห์กรรมจากตั๋วตนตั๋วของข้าพเจ้า ไปไว้เต๊อะ เอาเคราะห์ไปฝากไว้กับพระพุทธรูป แล้วพระพุทธรูปไปไว้วัดถวายตุ๊เจ้าแหะ จะเอาไปไว้ตี้อื่นก็บ่เปิงอะ เอาไปถวายถวายตุ๊เจ้าแหะ ตุ๊เจ้าก็บ่ฮู้อะ ฮับไว้หั้นน่ะ เอามาตั้งไว้ มีวันดีคืนดี มีคนมาหันก็ใส่งามเนาะ อันขอหื้อเต๊อะตุ๊ลุง ตุ๊พระเจ้าองค์นี้เหมาะขนาด เอาไปเต๊อะ บางทีเฮาก็อาจจะได้สิ่งตี้บ่ดีติดไปตวย บ่ว่าจะเป๋นอะหยังตังนั้น อันนี้ก็เป๋นปุคคลาธิษฐานเหมือนกั๋น ก็ต้องเข้าใจ๋ ส่วนในธรรมาธิษฐาน หรือว่าในเนื้อหาจริงๆ นั้น ก๋านถอนในตี้นี้ ถอนบ้าน ถอนเฮือน ถอนตน ถอนตั๋ว ถอนพยาธิอาพาธ ถอนเคราะห์ ถอนภัย ถอนเวร ถอนกรรม ถอนอะหยังสัพพะถอนนั่นน่ะ มันมาจากไหน โดยก๋านถือธรรมเนียมเนาะ ถือธรรมเนียมตางศาสนพิธีเนี่ย พิธีในตางพระพุทธศาสนาของเฮาเนี่ย เวลาตุ๊เจ้าพระสงฆ์องค์เจ้าเปิ้นจะแป๋งอุโบสถ เปิ้นจะมีก๋านแป๋งอุโบสถเนี่ย เปิ้นจะต้องขอพระราชทานวิสุงคามสีมา เมื่อได้รับทรงพระราชทานอนุญาตมาแล้ว มาเถิงวัดนั้นก็จะต้องทำพิธี ตัดลูกนิมิตฝังสีมา ฝังลูกนิมิต ฝังลูกนิมิต ผูกสีมาฝังลูกนิมิต ก็เหมือนกับว่า เฮาจะแป๋งอุโบสถหลังใหม่นี่ จะแป๋งขึ้นมาใจ๊ ก่อนตี้พระสงฆ์จะใจ๊ได้ ต้องมีก๋านฝังลูกนิมิต ต้องมีก๋านบอกเขตบอกหยังไว้ เขตเต้าอั้นเน่อ มีลูกนิมิตเป๋นเครื่องหมายเน่อ เครื่องหมายเขต พระสงฆ์ถึงจะไปทำสังฆกรรมในตี้หั้นได้ จาวพุทธตังหลายเมื่อออกจากวัดจากวามาในสมัยปู๊นน่ะ สมัยมูลมุลีปู๊นน่ะ เมื่อพระสงฆ์องค์สังฆเจ้าจะไปใจ๊อุโบสถหลังใหม่ จะต้องมีก๋านฝังลูกนิมิต ปั๋นเขตแดนสีมา พัทธสีมา หื้อถูกต้องเหียก่อน ถ้าบ่อั้น ถือว่ายังบ่ใจ้อุโบสถเตื้อ จาวพุทธเฮาหันตุ๊เจ้าปุญญะอย่างอั้น ทีนี้ตั๋วเองมาแป๋งบ้านก่ะเนาะ พอมาแป๋งบ้านก็มากึ๊ดใจ๋ เออ เฮาเอาอย่างตุ๊เจ้าดีก่ะหา เพราะว่าตุ๊เจ้านี่ ก่อนเปิ้นจะใจ๊อุโบสถใหม่ เปิ้นจะต้องฝังลูกนิมิต เปิ้นจะต้องฝังลูกนิมิต ก๋านตี้จะฝังลูกนิมิตได้นั่นนี่ ธรรมเนียมในศาสนพิธีเปิ้นบอกว่า จะต้องมีก๋านถอนสีมาเดิมออกไปเสียก่อน แล้วถึงจะฝังสีมาใหม่เข้ามาได้ ถอนสีมาเดิม บ่ฮู้ว่าตี้นั่นจะเกยเป๋นวัดก่า บ่เกยเป๋นวัดมาก่อนก่า ก่อนจะฝังลูกนิมิตต้องถอน อย่างนี้ต้องถอนทุกรายไป ถ้าไม่ถอนจะฝังอันใหม่ลงไปไม่ได้ ผิดวินัย อันนี้ก็จาวบ้านก็เฮียนแหละ มาเถิงบ้านตั๋วเอง จะขึ้นเฮือนใหม่ ก็จะต้องมีก๋านถอนก่ะ ขอนิมนต์ตุ๊เจ้าไปถอนหื้อหน่อย ตุ๊เจ้าก็เอากัมปีร์นั่นน่ะ ครูบาอาจ๋ารย์เปิ้นบอกไว้หื้อว่า ถ้าจะถอนสีมาในวัดหื้อว่าอย่างอี้เน่อ ถ้าจะถอนบ้านถอนจองหื้อว่าอย่างอี้เน่อ เนี่ย ตุ๊เจ้าก็เอาไปถอน อันนี้มันเป๋นธรรมเนียมตี้มาจากกำว่า จะได้ว่าจะขึ้นเฮือนใหม่ต้องถอน ก็เพราะว่า บางทีตี้แห่งนั้นเกยเป๋นตี้ของคนอื่น มีเจ้าของก่อนอยู่แล้ว หรือเกยแป๋งเป๋นบ้านเป๋นจองมาแล้ว อย่างกับวัดอะ ตี้จะต้องถอนสีมา เพราะว่าอาจจะเกยเป๋นตี้ฝังลูกนิมิตมาก่อน บ่ฮู้ว่าเมื่อใดอะ เมื่อ 10 ปี๋ 20 ปี๋ก่อนกา 100 ปี๋ 1000 ปี๋ก่อนกา ตี้นั่นอาจจะเกยฝังลูกนิมิตมา เพื่อบ่หื้อมันคาบเกี่ยวกับสีมาเดิม ต้องถอนสีมาเดิมออก แล้วก็ฝังสีมานิมิตใหม่ลงไป ใจ๊ตุ๊เจ้าจ๋ำนวนนักตวยนะ เออ อันนี้เป๋นธรรมเนียม คงจะเป๋นตี้มาตี้ว่า ตี้มาตี้ไปว่า ขึ้นเฮือนใหม่จะได้ว่าต้องถอน ก็เพราะว่าต้องถอนเสนียดจัญไร ถอนสิ่งบ่ดีบ่งามออกไป โดยปุคคลาธิษฐานอันนี้เปิ้นโยงไปเถิงธรรมาธิษฐาน โดยความหมายตี้แท้จริงนั้น เปิ้นหื้อเฮาถอน เจ้าบ้านเจ้าเฮือนเนี่ย หื้อถอนสิ่งตี้บ่ดีออกไปจากจิตจากใจ๋ เนี่ย ถอนความชั่วร้ายตังหลาย ความขี้โลภมีอยู่ในต๋นในตั๋วในจิตในใจ๋ ถอนออกไป อย่างตุ๊เจ้าถอนเฮือนใหม่นี่ พระพุทธเจ้าเปิ้นถอนแล้วลูก ถอนเฮือนใหม่ แล้วก็ถอนความขี้โขดขี้เกียจ อันนี้ก็เป๋นตั๋วเสนียดจัญไรตั๋วนึ่ง มันมีอยู่ในต๋นในตั๋วเฮาก็ถอนออก ถอน อย่างนี้ต้องถอน แล้วก็ความโลภโมโทสันเนาะ ขี้โลภขี้ลักขี้หลงขี้ลืมนักล้ำไปกา ขอถอนออกไปเหียพ่องเต๊อะ อันนี้ก็ต้องถอน ถ้าบ่ถอนนี่อยู่บ่สบายนะ แต๊ลูก ถ้าเฮา ถ้าระยะใดเฮามีความขี้โลภนักๆ อี้นะ โอ้ ระยะนั้นมันตึงบ่ม่วน มันบ่ม่วนใจ๋ มันอัดอั้น อึดอัด ขัดข้อง อยากใค่ได้ อยากใค่มั่งใค่มี อยากใค่ป๊น อยากใค่หลุด อยากใค่ถอย มันมีเหตุสะปะสะเปด เผลอๆ นอนบ่หลับ กิ๋นบ่ได้ กิ๋นหยัง กิ๋นข้าวก็บ่ลำ กิ๋นน้ำบ่ลง กิ๋นยาปากใดก็ได้ พระพุทธเจ้าเปิ้นสูตรเปิ้นถอน สงเคราะห์เดาะน้ำสืบหูราชตา เอาโต้ หน้าเป่งต๋าเป่งขึ้นมาเหยาะๆๆ ยิ้มแย้มแจ่มใส กิ๋นข้าวลำน้ำลงขึ้นมา มันเป๋นอย่างนี้นะ เนี่ย คือถอนเสนียดจัญไรออกไปจากต๋นจากตั๋ว แต่ถ้าจะหื้อดีกว่านั้นต้องถอนไอ้ตั๋วเสนียดตั๋วใหญ่ๆ สามตั๋วเนี่ย ก้อยๆ ถอน จะไปถอนกำเดียว ถอนกำเดียวนี่ สมัยนี้นี่มันถอนยาก เพราะอะหยัง เพราะว่าสมัยนี้บ่มีพระพุทธเจ้าตี้เป๋นตั๋วเป๋นต๋นตี้เฮาจะโต้ตอบกำอู้กำถามกับเปิ้นได้ เกิดมีปัญหามาปุ๊บนี่เฮาบ่เข้าใจ๋ เผลอๆ เฮาอาจจะถอนผิดไปก็ว่าได้ ถ้าเฮาถอนกำเดียวนะ ไอ้ข้าแม่ถอนนี่ อาจจะถอนผิดตี้ก็ว่าได้ เมื่อถอนผิดตี้แล้วก็จะได้สิ่งตี้บ่ได้อย่างตี้ตางพระพุทธศาสนาเปิ้นได้วางแนวเอาไว้ เพราะเฮาไปถอนผิดตี้ บ่จ้างถอนนี่นะเนาะ ถอนออกหมดก่ะ ถอนออกหมด ถ้าเกิดถอนบ่ถูกตี้ถูกตางแล้วก็เกิดความเข้าใจ๋ผิดขึ้นมาแหละ ความเข้าใจ๋ผิดอย่างใด อันเรื่องศีลเรื่องธรรมนี่นะ สูเขาเอากั๋นไปเต๊อะ ข้านี่บ่เต้าใด ฟังกำศีลกิ๋นพริกดำกับข้าว ฟังกำกิ๋นเหล้ากิ๋นจิ้นลาบตึงวันบ่ ผ่อหมอนั้นเนาะ ขี้โลภ ขี้โกง ขี้ขโมย ขี้สะปะ ขี้ ก็บ่หันมันได้ตุ๊กได้ยาก ฐานะร่ำรวยขึ้นตึงวัน ตึงวัน ตึงวัน เปิ้นก๊ายาเสพติด หาว่าผิดกฎหมาย ว่าผิดศีลผิดธรรม ว่า ก็บ่หันมันเป๋นหยังนี่ มั่งมีศรีสุขขึ้นตึงวันตึงวันน่ะ เนี่ย มันจะมีความเข้าใจ๋ผิดอย่างเนี้ย ถ้าบ่ศึกษาหื้อดี บ่มีความเข้าใจ๋อย่างถ่องแท้อย่างเนี้ย เกิดความเข้าใจ๋ผิดขึ้นมา ก็ก๋ายเป๋นมิจฉาทิฏฐิธรรมะ เหมือนกับตี้ว่าขับรถเข้าในซอยน่ะ หลง เข้าไปหลงอยู่ในซอยปู๊น โดนเปิ้นกักเปิ้นกั๋นไว้หื้อปู๊น ออกมาบ่ได้แล้ว โดนทิฏฐิมานะฝังอยู่ เกิดเกิ่งเอาไว้ บ่หื้อเฮาได้ฮู้ได้หันความจริง ความจริงตี้เป๋นของจริงแต๊ๆ ตราบใดตี้เฮายังเป๋นปุถุชนอยู่ พิธีกรรมอะหยังต่างๆ ถึงแม้ว่ามันเป๋นเปือกเป๋นปี้ของน้ำธรรมกำสอน แต่ก็ยังดีกว่าบ่ได้เอาหยังสักอย่าง เปือกก็บ่เอา ปี้ก็บ่เอา แก๋นก็บ่เอา ขว้างหื้อหมดตึงดุ้น ข้าบ่นับถือศาสนาใดๆ ทั้งสิ้นอะ คนเฮาถ้ามันจะดี มันต้องดีคนเดียวมัน บ่ต้องไปอ้างอิงศาสนา ทั้งๆ ตี้ตั๋วเองปฏิบัติต๋ามหลักศาสนานั้นน่ะ แต่ก็ในใจ๋หรือในความฮู้สึกนั้นว่า เฮาบ่นับถือศาสนาหยังอะ อันเนี้ยคือปุถุชน ถ้าบ่ศึกษา บ่ได้ยินได้ฟังบ่อยๆ ก็จะมีความเข้าใจ๋ผิด เมื่อมีความเข้าใจ๋ผิด ก็จะเตลิดเปิดเปิง ไปไก๋ บางทีเถิงกับข้ามภพข้ามชาติไปเลย เพราะความเข้าใจ๋ผิด หรือว่าเข้าใจ๋ไม่ถูกต้อง ก๋านขึ้นเฮือนใหม่ อย่างตี้ว่ามาตะกี้เนาะ มันง่ายดี ญาติโยมตังหลาย เอามาอู้หื้อฟัง มันยังมีอยู่หลายอันหลายอย่าง อันนี้เปื้อจะหื้อเข้าใจ๋ถูกนะ บ่ได้เข้าใจ๋ผิด จะทำพิธีขึ้นเฮือนใหม่ ตุ๊เจ้าเอาบาตรน้ำมนต์ไปยืนอยู่ปากประตู๋บ้านอยู่ละ ปากประตู๋เฮือนอยู่ละ แทนตี้จะเอาครอบเอาครัวขึ้น เดี๋ยวก่อน เดี๋ยวก่อน ลุงแก้วไปไหน เอาลุงแก้วมาก่ะ เอาป้าคำมาหาเปียด เอาลุงแก้วมา ลุงแก้วมากำขัน เอาป้าคำมาหาเปียด หาสแลกขึ้นก่ะ เอาแก้วเอาคำขึ้นก่อน ก็ถ้าลุงแก้วลุงคำมันน่ะ ลุงแก้วลุงคำบ่มา เปิ้นบ่มาแอ่วงานนี่ มีไหนบ้านนี้บ่มีลุงแก้วก่ะ มีก่ะ อยู่หัวบ้านปู๊น โอ้ บางคนนี่เถิงบอกว่า เดี๋ยวก่อนไปเอาลุงแก้วไปเจิญเปิ้นมาไป เอี้ย โอ้ อันนี้ก็แก่ไปละ เนี่ย เฮาไปติดเปือกติดปี้จ๋นเกินไป บ่มองหันสัจธรรมความเป๋นจริง เปิ้นว่าเอาแก้วเอาคำขึ้น ก็ไปเอาคนตี้จื้อแก้วจื้อคำ บางคนอยากจะได้ดี ก็เอาดีมาห้อยประตู๋บ้าน ประตู๋เฮือน ดีงัวดีควาย ดีเป็ดดีไก่อย่างหัว อันนี้ก็ติดในบุคลาธิษฐาน ติดเปือกติดปี้ จ๋นบ่ยอมเข้าเถิงแก่น พอเปิ้นอธิบายเรื่องแก่นเรื่องแก่นหื้อฟัง บ่เข้าใจ๋ เพราะว่าไปติดอยู่ตี้ปี้ บ่ยอมเข้าไปตางใน นะ บ่ยอมเข้าไปตางใน เช่นเดียวกั๋น เพราะฉะนั้นบางสิ่งบางอย่างในขนบธรรมเนียม ในประเพณี ในจารีตฮีตฮอยนั้น เปิ้นมีน้ำธรรมอยู่ในหั้น กำสอนตี้ชัดเจน ถ้าเข้าเถิงแล้วเฮาก็จะปะความจริงของสัจธรรม ตี้ถูกเคลือบด้วย อะหยังอะ ถูกเคลือบด้วยเปือกหุ้มห่อกะพี้เอาไว้ เหมือนกับบ่าป๊าวเนาะ บ่าป๊าวนี่ ตางเจียงใหม่บ่าป๊าว แล้วก็ตางบ้านเฮานี่บ่าป๊าว ตางเวียงป่าเป้านี่บ่าป๊าว บ่าป๊าวนี่มันมีกี่จั้นนั่น กว่าจะเข้าไปเถิงในมันน่ะ เปือกมันเนาะ เป๋นขุยมันน่ะ เป๋นเปือก สับเปือกไปปะใส่กะโหลงมัน สับกะโหลงเข้าไปปะใส่เนื้อมัน แกะเปือกกะโหลงออกปะเนื้อ แตงเนื้อเข้าไปปะน้ำ ปะจ๋าว ทีนี้ก็ได้กิ๋นละ กว่าจะได้กิ๋นน้ำกิ๋นจ๋าว ต้องผ่านเปือก ผ่านปี้ ผ่านกะโหลง น้ำธรรมกำสอนของพระพุทธศาสนาก็เช่นเดียวกั๋น กว่าจะไปปะน้ำธรรม กว่าจะไปปะน้ำธรรมได้ ก็ต้องผ่านเปือกผ่านกะพี้เข้าไป ต้องผ่านพิธีกรรมบางสิ่งบางอย่าง เข้าไปเถิงเนื้อแท้ อย่าไปติดอยู่ในก้าเปือกก้าปี้ อย่าไปติดอยู่ว่า เออ อันนี้เปือกมันนะ เอาไปใจ๊ประโยชน์ได้นะ เอาไปแป๋งอะหยังอะหยังก็ได้ทั้งนั้น ยิ่งในสมัยใหม่นี่ เอาเปือกบ่าเป้าไปแป๋งได้สะป๊าสะเปด แล้วเฮาก็ไปติดว่าแก่นแท้ เนื้อแท้ของบ่าเป้ามีประโยชน์อยู่ตี้ว่า ต้องเอาเปือกมันไปแป๋งอันนั้นอันนี้ ไปมองหันกับประโยชน์ของเปือกนะ บ่ได้ไปมองหันความสำคัญของกะลากะโหลงมัน กะลากะโหลกมันก็เอาไปแป๋งสะปะสะเปดเหมือนกั๋น เมื่อเอากะโหลกออกแล้วก็เถิงจะได้ไปปะเนื้อใน น้ำใสบริสุทธิ์ น้ำบ่อยน้อยห้อยป๋ายไม้ ตักก็เต๋ม บ่ตักก็เต๋ม เอี้ยเนาะ ก็บ่เป้านั่นน่ะ ไอ้ลูก บ่เป้า ห้อยอยู่ป๋ายไม้ปู๊น นี่เฮาก็ถอนออกหื้อพ่อง เวลาเปิ้นถอนก็จะเป๋นลงเฮือนมาอยู่หั้น ครัวสืบจะต๋านี่ตี้เนาะ โอ้ ก็เข้าใจ๋ผิดมาตลอด โดยเฉพาะอย่างยิ่งครัวสืบจะต๋านี่ ถ้าใผไปดาครอบดาครัวหื้อเปิ้นนี่ จ้วยกั๋นดาอี้นะ หรือว่าใผตี้ฮับจ้างแป๋งครัวสืบจะต๋าเนี่ย ต้องเข้าใจ๋หน่อย เปิ้นว่าหื้อเอาหน่อกล้วยหน่ออ้อยน่ะ หน่อกล้วยหน่ออ้อย บ่ใจ้ว่าไปตัดเอาป๋ายกล้วยมามัดเอากระดาษหุ้ม บ่ใจ้อย่างนั้น หื้อเอาตี้มันเป๋นหน่อมันนะ หน่อกล้วยหน่ออ้อย เอาตี้มันเป๋นหน่อตี้มันไปปลูกได้อะ เมื่อสืบจะต๋าเสร็จเรียบร้อยแล้ว เจ้าภาพเจ้าจะต๋านั้น จะต้องเอาไปปลูกด้วยตั๋วเอง เพราะว่าของนั้น ตุ๊เจ้าเปิ้นได้สวดมนต์เจริญพุทธมนต์ หื้อสิ่งเหล่านั้นเอาไปเป๋นสักขีพยาน แก่ดวงจะต๋าของเฮา ดวงจะต๋าของเฮาจะต้องอยู่กับหน่อกล้วยหน่ออ้อยนั้น เฮาสืบจะต๋าแล้วก็ดวงจะต๋าของเฮาก็จะอยู่หั้น เสร็จเรียบร้อยแล้วหื้อเอาไปปลูก ปลูกในบ้านก็ได้ ปลูกในวัดก็ได้ ปลูกในโฮงเฮียนก็ได้ ตี้เปิ้นหื้อปลูกนะ จะเอาไปปลูกในไฮ่ในสวนเฮาก็ได้ ขอหื้อได้ปลูก บ่มีตี้ไหนแลแฮง เอาปลูกในกระถาง เอาปลูกในกระถาง ถ้ามันติดดีแล้วบ่ กระถางมันจะบ่มีตี้ไว้ เอาไปบริจาคเปิ้น ยกต้นมันไปเลย ตึงหม้อตึงกระถางหั้นเนาะ เอาไปในตี้ตี้เปิ้นฮับ ในวัดทุกวัดอะ เปิ้นฮับตังนั้นอะ หน่อกล้วยหน่ออ้อยต้องเอาไปปลูกหื้อได้ ปลูกแล้วก็หมั่นผ่อหมั่นกอย ดูแลใจ๋ใส่ บ่หื้อมันเหี่ยวมันเฉา บ่หื้อมันต๋าย หน่อกล้วยหน่ออ้อย ถ้าปลูกหน่อกล้วยหน่ออ้อยต๋ายแล้วก็บ้านักแกเน่อ มันเป๋นง่ายเสี้ยงตี้หั้นน่ะนะ อันเนี้ยเปิ้นเอามาเป๋นเครื่องครัวสืบจะต๋า จะได้ผ่อต้นกล้วยต้นอ้อยตี้เฮาปลูกไปนั่นน่ะ ถ้ามันดีมันงามมันเจริญรุ่งเรือง แสดงว่าก๋านสืบจะต๋าครั้งนี้ของเฮาบ่ไร้ผล ขจัดปัดเป่าสิ่งชั่วร้ายออกไปได้ ดวงจะต๋าดวงจีวิตของเฮาก็จะดีขึ้นเหมือนกับต้นไม้ต้นตอกตี้เฮาปลูกไปนั่น เนี่ย ความหมายของเปิ้น แต่ในส่วนมากแล้วบ่อย่างอั้นนี่กะเนาะ กั๋นสืบจะต๋าแล้ว แล้วบ่ปากั๋นฮวบฮวบฮวบ เครื่องครัวสืบจะต๋าตึงหมด ปุ้น เอาไปขว้างในไฮ่ในสวนพ่อง เอาไปขว้างปื้นเก๊าไม้สะหลีพ่อง เอาไปขว้างปุ้น ปื้นเก๊าไม้ในวัดปุ้น เอาไปก๋องวัดปุ้นน่ะ ก๋องอะก๋องอันน่ะ ตุ๊เจ้าต๋นใดเตศน์ ตุ๊เจ้าต๋นนี้เตศน์ เอาไปวัดนี่เน่อ เนี่ย บางตี้นี่อย่างอั้นลูก ฮวบไปหมดอะ ตึงต้นกล้วยต้นอ้อย ตึงเครื่องครัวหยังหมู่นั่นต่างๆ เจ้าภาพก็บ่ฮู้อีโหน่อีเหน่หยังอะ เขาจะเอาหยังไปก็เรื่องของเขาอะ ทำเป๋นคนบ่ฮับฮู้หยังสักอย่างในเวลานั้น เอาเขาว่าตังนั้น ต้องใส่ใจ๋ เปิ้นสืบจะต๋าก็ต้องตั้งอกตั้งใจ๋ฟัง ตั้งใจ๋หื้อบทสวดมนต์นั้นเข้าไปในจิตในใจ๋ ทำเป๋นภาชนะรองรับพระสูตรพระธรรมหื้อดี ในเวลาตี้สืบโหราจะต๋านั้น จะไปเอิ้นใส่หมอนั่น เอิ้นใส่หมอนี่ จะมาเต็กหัวลูก ปั่นหัวหลาน เดี๋ยวก็ยืดยื้อ ยืดยื้ออยู่หั้นน่ะไอ้น่ะ ตั๋วอยู่ตี้ในซุ้ม แต่ใจ๋ไปอยู่ตังนอกตังป้างปู๊น บทสวดบทหยังต่างๆ มันก็เข้าไปน้อย ถ้าสมมุติว่าตี้เปิ้นสวดตี้เปิ้นเตสน์นั้น เหมือนกับเปิ้นถอกน้ำใส่ขวดนี่เนาะ ถอกน้ำใส่แก้วเนี่ย เปื้อเอาน้ำธรรมลูกถอกใส่ใจ๋เฮาอะ แต่ถ้าแก้วก็ดี ขวดก็ดี ปากมันดิ้นมันสั่นเนี่ย น้ำมันก็เข้าได้บ่เต๋มตี้ น้ำธรรมกำสอน ตึงพระสวด ตึงพระอภิธรรม ตึงพระสวด ตึงพระธรรม ตี้ตุ๊เจ้าเปิ้นก็ตั้งอกตั้งใจ๋สวด ขนาดตั้งใจ๋ขนาดไหน ตุ๊เจ้าตึงเก้าต๋น ห้าต๋น เจ็ดต๋นนั่นน่ะ หรือว่าต๋นเดียวเนี่ย พยายามสวด จะบ่หื้อผิดนะ เปิ้นตั้งใจ๋ขนาดไหนอะ จะบ่หื้อผิด ถ้าผิดเอาตั้งต้นใหม่ เอาจ๋นมันถูก แต่ว่าเวลาเฮาไปเป๋นเจ้าภาพ อ่ะ ป่อยหื้อตุ๊เจ้านะ เตสน์ธรรมเรื่องของตุ๊เจ้า สวดมนต์เรื่องของตุ๊เจ้า อันนี้เฮาก็จะนั่งอยู่อย่างเอี้ย โทรศัพท์พ่อง แวดใส่ลูกใส่หลานพ่อง เอิ้นใส่หมอนั่นหมอนี่พ่อง บ่ตั้งมั่น เป๋นขวดเป๋นแก้วตี้มันดิ้นอยู่ตลอดเวลา น้ำธรรมน้ำสวดก็เข้าไปได้บ่เต๋มตี้ สืบจะต๋าแล้วก็เหมือนกับบ่ได้สืบ เยียะหยังแล้วก็เหมือนกับบ่ได้เยียะ เพราะบ่มีจิตใจ๋ตั้งมั่น บ่ยอมฮับเอาสิ่งตี้ดีๆ งามๆ ตี้เป๋นมงคล ไปกวนเก๋ากับสิ่งตี้บ่เป๋นมงคลไปหา ก็เป๋นสิ่งตี้ควรจะต้องปรับปรุงแก้ไขกั๋น หื้อมันถูกต้องดีงาม แล้วเฮาจะได้มีความเข้าใจ๋ลึกซึ้ง ในพิธีกรรมต่างๆ ตี้เปิ้นได้ทำลงไป เฮาจะได้บ่น้อยหน้าคนรุ่นใหม่ เฮาจะได้บ่เคอะเขิน เวลาคนรุ่นใหม่มันถามขึ้นมา ความหมายมันเป๋นจาใด เปิ้นเยียะมาเยียะหยังเนี่ย นะ เป๋นก๋ำลังอกก๋ำลังใจ๋หื้อกั๋นและกั๋น ก็เป๋นสิ่งจ๋ำเป๋น เฮาเฒ่าชะแลแก่ชรามาละ เป๋นตี้เปิ้งกับลูกกับหลานได้กั๋นอย่างเอี้ย จะไปหื้อเขาเป๋นตี้เปิ้งเรื่องเงินเรื่องทอง เรื่องอะหยังต่างๆ เหล่านั้นมันหมดเวลาละ หมดเวลาละ เพราะว่าเฮาจะต้องเปิ้งเขาละเรื่องหมู่นั้น แต่ตี้เขาจะต้องเปิ้งเฮาก็คือเรื่องสติปัญญา ความฮู้ความเข้าใจ๋ ในน้ำธรรมกำสอนและพิธีกรรม ต๋ามสมควรแก่ความสนใจ๋ ต้องใส่ใจ๋และสนใจ๋ ตุ๊เจ้าตุ๊ต๋นตุ๊องค์ตี้เปิ้นมาเตสน์เตสนาหื้อเฮาตังหลายได้ยินได้ฟังกั๋น ก็เปื้อจะหื้อเฮามีความเข้าอกเข้าใจ๋ ในน้ำธรรมกำสอนต่างๆ แล้วจะได้นำไปเผยแผ่หื้อแก่ลูกแก่หลาน ตี้เขาบ่มีโอกาสได้ยินได้ฟังเหมือนกับหมู่เฮาตังหลายได้ยินได้ฟัง นะ เพราะว่าในวัยนี้เขาก่ำลังเสวยกรรมอยู่ เขาก่ำลังได้ฮับกรรมชนิดใดชนิดนึ่ง ตี้บ่อาจตี้จะทำหื้อดวงต๋าดวงใจ๋ของเขา เปิดฮับเอาน้ำธรรมกำสอนของพระสัมมาสัมพุทธเจ้าได้ เพราะว่าเขาไปมัวไปเก็บเอา สิ่งต่างๆ ตี้เขาปึงปอใจ๋ในเวลานี้ ก็ป่อยเขาเรื่องของเขา แต่ว่าถ้าหากว่าเฮามีโอกาส เฮาก็ควรจะถ่ายทอดสิ่งดีๆ งามๆ สิ่งตี้ถูกต้องแม่นเหมาะหื้อเขาไป ทำอย่างนี้ได้ เฮาก็จะได้จื้อว่าเป๋นสรณะ เป๋นตี้เปิ้ง เป๋นตี้เคารพนับถือของอนุชนรุ่นหลังลูก เขาจะได้ บ่ดูหมิ่นดูแคลนเฮาว่า เต้า เป๋นเต้าเป๋นตุนเนี่ยนะเนาะ เออ ตี้จริงเฮาก็บ่ถือสา ใผจะว่ามันหยังก็ต๋ามใจ๋เขา แต่ว่าเฮาจะได้มีค่าขึ้น เหมือนกับบ่าป๊าว ในเมื่อโบ๊ะเข้าไปเถิงในเถิงแก่นแล้ว เฮาก็จะได้กิ๋นน้ำของมัน ถ้าเฮาบ่เข้าใจ๋หื้อมันถูกต้องแล้ว อันตรายข้ามภพข้ามชาติไปได้นะ ญาติโยมตังหลาย จะเล่าเรื่องเรื่องนึ่งหื้อฟัง ตี้จริงเรื่องนี้ก็เล่ามาหลายครั้งหลายหน แต่ว่าคนฟังก็เพิ่มขึ้น เพิ่มขึ้นเนาะ จากแต่ก่อนนี่อาจจะมีแค่สองสามสถานี ตี้ในขณะเมื่อตุ๊ลุงก่ำลังเล่าเมื่ออั้นนะ เออ มาเถิงบ่าเดี่ยวนี้ ณ วันนี้ 18 19 20 สถานีแล้วก็เนี่ย กระจายไปทั่วทุกบ้านทุกเมืองแล้ว เพราะฉะนั้นผู้ตี้ได้ยินได้ฟังมาแล้วก็ถือว่าเป๋นก๋านทบทวน ฟังแล้วฟังแถม ผู้ตี้บ่ได้ยินได้ฟังก็เตื้อก็ลองฟังผ่อ ว่าความเข้าใจ๋ผิดนั้น ถ้าเข้าใจ๋ผิดแล้วมันข้ามภพข้ามชาติไปได้อย่างใดนะ ถ้าเข้าใจ๋บ่ถูก มันทำหื้อเฮานี่เสียโอกาสพลาดโอกาสไปได้ มีอยู่ครั้งนึ่ง อันนี้อาศัยเค้าโครงของเปิ้นเน่อ แต่ว่าข้อปลีกย่อยนั้นตุ๊ลุงอาจจะแหม่เอาพ่องนะ เออ เอาแหม่ออกไปพ่อง เพื่อหื้อมันเหมาะสมกับยุคกับสมัยเนาะ เป๋นนิทาน นิทาน จะแต๊ก็บ่แต๊ก็คือนิทาน เออ มีอยู่สมัยนึ่ง เมื่อบ่เมินบ่นานหยังมานี่ มีพระธุดงค์ต๋นนึ่ง พระธุดงค์ต๋นนี้ก็ โอ้ ดำเนิน ดำดอนซอนป่า แบกกลดถือบาตร เดินธุดงค์ไป ค่ำไหนนอนหั้น ต๋ามประสาของพระธุดงค์ ค่ำไหนนอนหั้น ลุกเจ๊ามาก็ไปบิณฑบาต ต๋ามตรอกซอกซอย ต๋ามถนนหนตาง บิณฑบาต บางเตื้อก็เอาก้าบาตรไป ได้ข้าวหมอกปอฉัน ได้ข้าวได้ของกิ๋นหมอกปอหื้อปอดีปออิ่มไปมื้อนึ่งวันนึ่ง ก็ปอละก็ไหว้ปิ๊ก ไหว้ปิ๊กมาก็มานั่งฉันอยู่ตี้เดิม ฉันเสร็จเรียบร้อยแล้ว ทำภารกิจอะหยังเรียบร้อย ก็เดินต่อไปแถม ค่ำไหนก็ เยียะค่ำไหนแลงไหนก็ปักกลดหั้น ปักกลดหั้น ลุกเจ๊ามาก็ไปบิณฑบาตต๋ามหมู่ในตรอกในซอยในถนน แต่เปิ้นบิณฑบาตเอาข้าวนะ เอาข้าวเอาของกิ๋น บ่ใจ้ว่า พอเปิ้นจะเอาข้าวเข้าใส่ ทำท่าจะปิดฝาบาตร อาตมาไม่รับข้าว อาตมาขอปัจจัยนะโยม เพราะว่าอาตมาจะต้องเดินทางไปไกล พรุ่งนี้จะต้องขึ้นรถ หรืออาตมามีบาตร มีบาตรรู้สึกว่ามันจะเก็บน้ำไม่อยู่ละโยม มันแตกมันเสีย อาตมาจะไปเปลี่ยนบาตรใหม่ เออ หรือบางที โยม ขอใส่ปัจจัยเอาเนาะ เรื่องกับข้าวอาตมาพอจะมีฉันอยู่ละในบาตร แต่ขอโยมเปลี่ยนเป๋นปัจจัยก็แล้วกั๋น ถวายแก้วสารพัดนึกนะโยมนะ เพราะว่าอาตมาต้องก๋านปัจจัยจะเอาไปเปลี่ยนกลด กลดของอาตมาเมื่อวานเนี่ย กางกลดไว้ ไอ้สุนัขมันเข้าไปกิ๋นอะไรก็ไม่รู้ กลดขาดหักหมดเลย ใช้ก๋านไม่ได้ จะเปลี่ยนใหม่ ขอปัจจัยไปซื้อกลด บางทีก็ขอปัจจัยเป๋นค่ารถ แต่ธุดงค์ตั๋วนี้เปิ้นบ่เอาอย่างอั้นน่ะ ไปบิณฑบาตเปิ้นเอาข้าวใส่ก็เปิดฝาบาตรฮับ ขนมใส่ก็เปิดฝาบาตรฮับ หมอกบ่าแห้งบ่ดีก็ปิ๊กอะ ปิ๊กเลย บ่ใจ้ว่าบิณฑบาตได้เต๋มบาตร จกใส่ถง จกใส่ถง แล้วเอาไปยื่นหื้อแถมคนนึ่ง เอาไปขายต่อแถมอย่างอี้ก็มี โอ้ มีหลายอย่างบ่าเดี่ยวนี้ เอาผ่านไป ผ่านไป มันดีเล่าขวัญตั๋วเก่า เล่าขวัญตั๋วเก่า เออ แม่อุ๊ยบางคน แต่ก่อนตุ๊ลุงแต่จะเกยอย่างอั้นน่ะน้อยน่ะ บ่ฮู้มันนะ เออ ตุ๊เจ้าตั๋วนี้เปิ้นเดินธุดงค์ เดินไป เดินไป เออ หลายมื้อหลายวันผ่านไป มีอยู่คืนวันนึ่งเปิ้นไปปักรถใก้ๆ หมู่บ้าน ปักรถใก้ๆ หมู่บ้าน พร้อมตี้จะไปบิณฑบาตต๋อนเจ๊าวันพรุ่งนี้ ในคืนวันนั้น ในขณะตี้ต้านพระคุณเจ้าก่ำลังไหว้พระสวดมนต์เสร็จเรียบร้อยแล้ว นั่งขัดสมาธิ นั่งขัดสมาธิอยู่ในกลด เอาเท้าขวาวางบนเท้าซ้าย มือขวาวางบนมือซ้าย นั่งตั๋วให้ตรง กำหนดลมหายใจเข้าออก หายใจเข้าพุท หายใจออกโธ พุทโธ พุทโธไปเรื่อยๆ พระคุณเจ้ารูปนี้ทำอย่างนี้มาตลอดหลาย วสานักแก พอหน้าแล้งมาก็ออกเดินธุดงค์ เถิงฤดูพรรษามาก็ไปอยู่วัดเป๋นตี้เป๋นตาง คืนวันนั้นมีเรื่องแปลกประหลาดเกิดขึ้นกับต้านพระคุณเจ้ารูปนี้ ในขณะตี้นั่งสมาธิภาวนาไปนั้น จิตของเปิ้นก็เข้าสู่สมาธิไปเป๋นขั้นเป๋นขั้น จากขณิกสมาธิก็เป๋นอัปปนาสมาธิ เป๋นอุปจารสมาธิ อัปปนาสมาธิ